माँ सरस्वती को क्यों कहा जाता है? माँ सरस्वती विद्या, ज्ञान, कला और वाणी की देवी हैं, जो बुद्धि और संगीत की अधिष्ठात्री मानी जाती है। इस क्रम में हावड़ा के बेलूर अग्रदीप संघ में माँ सरस्वती पूजा का आयोजन किया गया था। इसको लेकर पूजा कमेटी ने पूजा का उद्घाटन सांकेतिक कार्यक्रम के माध्यम से किया गया। इस कार्यक्रम में उपस्थित थे बेलूर मठ के स्वामी विश्वनाथ आनंदा, बेलूर ट्रैफिक पुलिस के आईएसी, जीएम पले हाउस के प्रिंसिपल विजय सिंह। इस कार्यक्रम में जीएम पले हाउस ने बहुत ही शानदार प्रदर्शन किया। আমার নাম স্বামী বিশ্বনাথানন্দ, আমি বেলুর মঠে সাধু। সরস্বতী মহাভাগে বিদ্যে কমলোচনে বিশ্বরূপে বিশালাক্ষী বিদ্যাংদেহি নমস্তুতে। এই বিদ্যার উপর নির্ভর করে আমাদের সমাজ, এই বিদ্যার উপর নির্ভর করে মানুষের সাহিত্য, বিজ্ঞান, চেতনা, এই বিদ্যার উপর নির্ভর করে মানুষের প্রতি মানুষের ভালোবাসা। অত্যন্ত সুন্দর লেগেছে আমাদের এই বেলুর মঠ সান্নিধ্যে মেয়েদের সুন্দর নৃত্যনাট্য। এই যে নাচ, স্বামীজি চেয়েছিলেন মেয়েরা নাচে, গানে, কবিতায়, সাহিত্যে, শিল্পে একটু এগিয়ে যায়। से कराया जाता है, जिसके पहला सेक्रेटरी हम थे। आज क्या डांस है, क्लासिकल सॉन्ग है, और अपने जीएम प्ले हाउस के बच्चे लोग भी फर्स्ट टाइम ऑन स्टेज परफॉर्म करेंगे अलॉन्ग विद पेरेंट्स भी का रोल है थोड़ा, उसमें हम भी थोड़ा सा प्ले करेंगे रोल को। सभी को, जितने जानिए सभी को धन्यवाद, जितने गेस्ट आए हुए हैं, जितने परफॉर्मेंस आए हुए हैं, सभी को हम धन्यवाद करना चाहेंगे। हम पिछले 25 साल से जुड़े हुए हैं, इनका शायद 25th ईयर कुछ ईयर है, स्टार्टिंग से हम जुड़े हुए हैं, और आज प्राउड फील कर रहे हैं कि आज हम यहाँ पर उपस्थित। অর্ঘ্যদীপ সংঘের এই যে আয়োজন দেখছি, এই প্রস্তুতি, মা বিনা পানির এই অনুষ্ঠান 4-5 দিন ধরে হচ্ছে, দেখলাম, শুনলাম, খুবই ভালো আয়োজন। এবং এই যে সমাজের জন্য এনারা যে কাজ করছেন, দুস্থদের জন্য কম্বল বিতরণ, লাঠি বিতরণ, রক্তদান শিবির, এই যে সমাজ সেবা, শুধুমাত্র নাচ গান নয়, তার পাশাপাশি সমাজ সেবাও এনারা করছেন, এই সমস্ত মিলিয়ে। আর নাচ গান তো থাকবেই, মা বিনা পানি, মা সরস্বতী যে এখানে আছেন, সেখানে তো নাচ গান, সাহিত্য, এই সমস্তগুলো 100 বার থাকবে, এবং এগুলোই সমাজকে গড়ে তোলে। কাজে এগুলোকে বাদ দিলে চলবে না। এই সমস্ত কিছু মিলিয়ে অর্ঘ্যদীপ সংঘ যে আয়োজন করেছেন, তা অপূর্ব সুন্দর লাগছে। এই সংস্থার সভাপতি শ্রী নিমাই সান্যাল। আমি এই সংস্থায় দীর্ঘদিন ধরে যুক্ত আছি, এবং এদের এই সংস্থার সেবামূলক কাজ এবং তাদের যে এডুকেশন সিস্টেম, এটা আমার খুব ভালো লাগে, তাই আমি এখানে এসেছি। হ্যাঁ, এবং এই যে বাণী বন্দনা, এই বাণী বন্দনার মধ্যে দিয়ে ওরা ছেলে মেয়েদের কী করে সুন্দর করে লেখাপড়া শেখানো যায়, সেইটারই শ্রদ্ধা এবং ভক্তি সহকারে এই অনুষ্ঠানটা হচ্ছে। নমস্কার।